刚开场几分钟，我们上去就敢展现出我们想赢的这个感觉。本来上面两三名就结束，我们下面两名换人了。OK， 我们自己搞复杂了。踩着巨人肩膀把你送到山脚，走了半天都还没走到半腰。如果爬山就是一直在走弯道，流云无环绕，坏天气不停干扰。但就算登上山顶，其实也不算高。过了旧的光，会有新的烦恼。当你跨过下个台阶，下个转角，会发现一山比一山高。越过后才能再等。小灯是高山，去千里目，回头看看，感恩不及千里路。怎么越走越高，云里雾里，不如问问自己为何全力以赴。也许因为天都刚入口，也许因为野心像是高度角，也许因为人总要往高处走，也许最想要的东西不是到处有。Partido no queda para acabar. 我们第一阶段还叫四场球。Muy importante hoy. 非常非常重要今天。Primeros minutos. 刚开场几分钟。Se nota que queremos el. 我们上去就展现出我们想赢的这个感觉。Ellos van a provocar un partido lento. 对方想一场慢的比赛。No nos interesa. 我们不想要慢的。Acabar jugadas. 到了该射门。Tiros. 该转移。该传球。该犯规。Nos estamos jugando mucho. 我们在拼。Sí, quiero en vuestras caras que se note. 奥斯卡希望在你们脸上看到想赢的欲望。Sí, 明白。Vamos. 天气变化啊大家聪明点啊这场球全力争胜啊只有一个目标啊加油来一二三小心闭上加油加油伸手就能摸到的天，结果发现等你不过只是跨过了边，重新来到下个山脚，翻掉过去的片，不必留恋。前进对本筹码的桌上，谁都知道那种感觉有多棒。但我需要继续前进，继续盲人摸象，继续高低来回，像是海上的波浪，继续用力碰撞，继续走在我的路上，不管外面多么动荡。练出更大颗的心脏，可以承受更多的重量。我羡慕的故事由我自己来奉上，没空站在自省。当我站在巨人肩膀上，能看到更加辽阔以后，甚至更加了解自己。谁还不是屹立微小尘埃，活在这个茫茫宇宙？比起倾诉，打起德国翻脸。冲上山顶上的过程我更钟爱，那种后来沮丧弯道超级比起独孤求败更加热血澎湃。曾经让人压力大的拉锯战，现在可以笑着当作花絮看，用来庆祝的香槟带着路上喝，新的游戏继续到了下一关。我的Hasta que el árbitro pita minuto 90, ¿eh? 裁判90分钟吹哨前，这三分还没传到我们兜里。Hasta que el árbitro no pita, no se agarra el partido. 直到裁判吹哨，这三分才到我们兜里。Hemos hecho muchas cosas bien. 我们做了很多很好的事。Muchas bien. 非常非常好多的事。Pero chicos, hay que seguir. 但是你还得继续啊。Hay que seguir. 还是继续踢嘛。Y si meto cuatro, cinco, seis, los que sean. 你进四五六七的时候都行啊。Hay que seguir. 继续踢，继续进呐。Porque luego.Te meten gol. 对方进来一个球。Y otra vez a empezar. 我们现在又要重新开始。重新开始又很困难。En el fútbol no se, no hay amigos. 足球里没有朋友。No se perdona a nadie. 没有朋友。Tres, cuatro, cinco, voy. 三个四五个，你该进就进。Voy, no me relajo. 继续该进进。Voy. 别放松啊。Porque ahora otra vez. 对吧？要不然的话，Ahora otra vez. 我们又要重新再开始。Hemos hecho muchas cosas bien. 我们做了那么多好的事儿。Pero no puedo relajarme. 但是你不能你放松，三名又放松。La tensión la misma. 你该传球，你的速度节奏是一样的。Tarjetas tontas. 不要去做这种无谓的黄牌。Faltas tontas. 无谓的犯规。No, chaval, la tensión es máxima. 你们的这个专注度还是一样的呀，强度一样。El marcador me da igual. 不管进进球，不管。Yo voy. 继续踢，继续踢，继续踢。Porque estáis haciéndolo bien. 你们做的很好，继续干他们呀。Pero así que quiero máxima intensidad. 好，所有人全速全力。Serios. 严肃。Segunda jugada. 二点球。Sí, que nos sirva la cabeza de experiencia. 这场比赛也对我们头脑来说是很好的经验。Ganar un partido que está ganado. 对吧？你们不要去这样比赛。Que podemos cambiar a gente con tarjeta. 本来上面两三名就结束，我们下面两换人了。Nos complicamos la vida. OK， 我们自己搞复杂了。Ah, vamos a hacer listo. 那你们能不能聪明一些？哎，chavales, seguimos, ¿eh? 继续啊！来，加油！